ในวันนี้คล้ายวันเกิดก็คือวันเฉลิมพระชนมพรรษาของพระองค์ท่านนะครับ ก็ขอแจ้งแล้วก็จะประชาสัมพันธ์เป็นบางระยะ สำหรับท่านที่รับน้ำดื่มเชิญด้านล่างได้เลยนะครับ น้ำดื่ม เพราะว่าอาจจะเป็นกาแฟเย็น กาแฟร้อน ชานมเย็น น้ำเปล่า เชิญได้นะครับที่ด้านล่าง และขอให้ท่านบริการตนเองให้เรียบร้อยที่เต็นท์รับรองด้านล่าง เพื่อจะได้สะดวก เพราะว่าด้านบนนี่ปูพรมแดงไว้หมดเลย ถ้าสมมุติว่ากาแฟดำหกหนึ่งแก้วนี่เราคงเป็นบาปพอสมควรนะ ก็ประชาสัมพันธ์ เดี๋ยวบางท่านบอกว่าทำไมถือขึ้นมาไม่ได้เหรอเนี่ย ก็มีความคิดอยู่ในใจ ได้นะครับ แต่ถ้าหกขึ้นมาก็เป็นบาปกับพระเณร ท่านต้องทำความสะอาดนะครับ ก็แจ้งประชาสัมพันธ์นะครับ นะครับ สามารถใช้บริการน้องๆ จากฝ่ายประสานงานได้นะครับ เชิญครับ ท่านปลัดจังหวัดนะครับ พร้อมทั้งในส่วนของคณะตุลาการผู้พิพากษา หัวหน้าศาลทุกท่านนะครับ คณะข้าราชการผู้ปฏิบัติหน้าที่ในฝ่ายตุลาการนะครับ แล้วก็มีคณะของมหาวิทยาลัยเชียงใหม่ านนท์ รองผู้ว่าราชการจังหวัดเชียงใหม่ พร้อมทั้งท่านรองนายกเหล่ากาชาด เรียนต้อนรับคณะท่านตุลาการทั้งสองท่านพร้อมคณะนะครับ เรียนต้อนรับท่านปลัดจังหวัด พร้อมทั้งรองนายกเหล่ากาชาดจังหวัดเชียงใหม่ เรียนต้อนรับท่านหัวหน้าสำนักงานจังหวัด เรียนต้อนรับท่านรองอธิการบดีมหาวิทยาลัยเชียงใหม่ เรียนต้อนรับท่านผู้ตรวจเงินแผ่นดิน ชนมพรรษาพระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม 2568 ณ พระบรมมหาราชวัง วัดพระศรีรัตนศาสดาราม หรือว่าวัดพระแก้ว เจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก ได้นำคณะสงฆ์ กรรมการมหาเถรสมาคม เจ้าคณะผู้ปกครองในเขตกรุงเทพมหานคร ประกอบพิธีเจริญพระพุทธมนต์ ถวายพระพรชัยมงคลและเฉลิมพระเกียรติเมื่อวันที่ 25 กรกฎาคม เวลา 17 นาฬิกาที่ผ่านมานะครับ กอบกันนั้นคณะสงฆ์โดยเจ้าคณะใหญ่ทุกหน ประกอบด้วยห้าหน หนเหนือ กลาง ใต้ ตะวันออก และคณะธรรมยุต ได้จัดประกอบพิธีเจริญพระพุทธมนต์ นวัคคหายุสัมมธรรม ตั้งแต่วันที่ 25 26 และค่ำวานนี้ 27 ตามลำดับ และวันนี้ในแต่ละจังหวัดจัดประกอบพิธีเจริญพระพุทธมนต์ เฉลิมพระเกียรติ และถวายพระพรชัยมงคล เนื่องในวันเฉลิมพระชนมพรรษาทุกจังหวัด ณ พระอารามหลวงที่กำหนด ตามเวลาที่ทางจังหวัดได้ขอปรับเปลี่ยนหรือความเหมาะสมในการจัดกิจกรรมเฉลิมพระเกียรติ หลังจากเสร็จสิ้นในพิธีนี้ ในเวลา 15 นาฬิกา 30 นาที จะมีการประกอบพิธีถวายน้ำสรงพระราชทาน บูชาพระธาตุเจดีย์ปีมะโรง ซึ่งเป็นปีนักษัตร ในพระบาทสมเด็จพระเจ้าอยู่หัวที่วัดพระสิงห์วรมหาวิหาร ก็ขอเรียนเชิญส่วนราชการที่ท่านสะดวกนะครับ หลังจากตอบรับในส่วนนั้นแล้วท่านจะกรุณาเดินทางไปร่วม ก็ขอเรียนเชิญนะครับ เป็นการเฉลิมพระเกียรติแด่พระองค์ท่าน เพราะว่าพระมหาธาตุเจดีย์ปีนักษัตรปีมะโรง พระองค์ท่านได้เสด็จนมัสการในช่วงต้นปีที่ผ่านมา และเสด็จที่วัดเจดีย์หลวงวรวิหาร และในเวลา 17 นาฬิกาโดยประมาณ ส่วนราชการจะไปลงทะเบียน เพื่อลำดับการเข้าวางพานพุ่มถวายเครื่องราชสักการะ จุดเทียนถวายพระพรชัยมงคลที่ศูนย์ประชุมต่อเนื่องนะครับ ในวันนี้ในสามกิจกรรมภาคบ่าย และในส่วนนี้เช่นเดียวกันนะครับ ทุกท่านที่เดินทางมาแล้ว ก็ขอเรียนเชิญทุกท่านนะครับ อีกสักครู่ครับ จะได้เข้าสู่กำหนดการ กอบกันนั้นคณะสงฆ์ในเขตตำบลสุเทพทุกอาราม ทั้งวัดหลวงและวัดราษฎร์ ได้กราบอาราธนานิมนต์เจ้าอาวาส เจ้าคณะผู้ปกครอง พระสงฆ์สามเณรมาร่วมเจริญพระพุทธมนต์ ตั้งแต่วัดพระธาตุดอยสุเทพ จนถึงวัดโชติกุลสุวรรณาราม โดยมีจุดศูนย์กลางที่วัดศรีโสดาพระอารามหลวงแห่งนี้ โดยกำหนดการจะเริ่มในเวลา 13 นาฬิกา 30 นาที ครับ บัดนี้ท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านนิรัตน์ พงษ์สิทธิถาวร ประธานในพิธี พร้อมทั้งท่านกุสุมาลย์ พงษ์สิทธิถาวร นายกเหล่ากาชาดจังหวัดเชียงใหม่เดินทางมาถึงแล้วนะครับ ขอฝ่ายประสานงานทุกท่านนะครับ ได้ขออนุญาตเรียนเชิญแขกผู้มีเกียรติทุกท่านได้ขยับลำดับเก้าอี้ที่นั่ง โดยเฉพาะด้านฝั่งขวามือด้านหลังโต๊ะลงทะเบียน ขอความกรุณาทุกท่านได้เต็มในบริเวณโถงกลางก่อนนะครับ กราบเรียนท่านผู้ว่าราชการจังหวัดเชียงใหม่ ส่วนราชการทุกท่านครับ วันนี้วัดศรีโสดาพระรามหลวง โดยพระเดชพระคุณพระธรรมวชิรโกศล เจ้าอาวาสวัดศรีโสดาพระรามหลวง ที่ปรึกษาเจ้าคณะภาค 7 ได้เมตตาในการจัดสถานที่ประกอบพิธีสำหรับภาคส่วนราชการ กอบกันนั้นได้กราบนิมนต์เจ้าอาวาสในเขตปกครองคณะสงฆ์ตำบลสุเทพทั้งสองเขต ได้มาเจริญพระพุทธมนต์ร่วมกับส่วนราชการของจังหวัดเชียงใหม่ เนื่องในโอกาสวันเฉลิมพระชนมพรรษาพระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม พุทธศักราช 2568 ลำดับนี้เชิญช่างภาพทุกสำนักทุกหน่วยงานนะครับ บันทึกภาพรวมก่อนประกอบพิธีครับ และในเมตตาพระเดชพระคุณหลวงพ่อเจ้าอาวาสให้คณะศิษย์นะครับ จัดกาแฟสดน้ำดื่มต่างๆ บริการทุกท่านที่เต็นท์ต้อนรับด้านข้างพระอุโบสถทั้งก่อนประกอบพิธีและหลังเสร็จสิ้นการประกอบพิธีครับ และขออนุญาตแจ้งประชาสัมพันธ์ในเวลา 15 นาฬิกาโดยประมาณ เชิญทุกท่านที่วัดพระสิงห์วรมหาวิหารในการประกอบพิธี ถวายน้ำสรงพระมหาธาตุเจดีย์ประจำปีนักษัตริย์ปีมะโรง พระบาทสมเด็จพระเจ้าอยู่หัว โปรดพระราชทานน้ำสรงและผ้าไตร โดยมีท่านผู้ว่าราชการจังหวัดเชียงใหม่เป็นประธานในพิธีครับ และในภาคค่ำจะมีการประกอบพิธีวางพานพุ่ม ถวายเครื่องราชสักการะ และจุดเทียนถวายพระพรชัยมงคล ตามลำดับในกิจกรรมเฉลิมพระเกียรติในวันนี้ครับ กราบนมัสการพระเดชพระคุณพระภาวนาธรรมาภิรัตน์วิปัสสนา เจ้าอาวาสวัดร่ำเปิงตะโปธาราม เจ้าคณะอำเภอเมืองเชียงใหม่ พระเดชพระคุณพระวิมลมุนี รองเจ้าคณะจังหวัดเชียงใหม่ วัดศรีโสดาพระรามหลวง พระสงฆ์เถรานุเถระ พระภิกษุสามเณร ด้วยความเคารพอย่างสูง เรียนนายนิรัตน์ พงษ์สิทธิถาวร ผู้ว่าราชการจังหวัดเชียงใหม่ ส่วนราชการทุกท่าน บัดนี้ขอนำเข้าสู่กำหนดการในการประกอบพิธี เจริญพระพุทธมนต์เฉลิมพระเกียรติ และถวายพระพรชัย แด่พระบาทสมเด็จพระเจ้าอยู่หัว ขอเรียนเชิญประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย และประกอบพิธีเปิดกรวยกระทงดอกไม้ ถวายความเคารพเบื้องหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระเจ้าอยู่หัว ขอเรียนเชิญครับ ขอเรียนเชิญทุกท่านโปรดยืนขึ้นครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Sarajjaṃ sasenaṃ sabandhuṃ narindaṃ parittānubhāvo sadā rakkhatūti. Pharitvāna mettaṃ samettā bhadantā avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Asevanā ca bālānaṃ paṇḍitānañca sevanā, pūjā ca pūjanīyānaṃ, etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā, attasammāpaṇidhi ca, etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito, subhāsitā ca yā vācā, etammaṅgalamuttamaṃ. Mātāpituupaṭṭhānaṃ puttadārassa saṅgaho, anākulā ca kammantā, etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho, anavajjāni kammāni, etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo, appamādo ca dhammesu, etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā, kālena dhammassavanaṃ, etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ, kālena dhammasākacchā, etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ, nibbānasacchikiriyā ca, etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā, sabbattha sotthiṃ gacchanti, tantesaṃ maṅgalamuttamanti. Yaṅkiñci vittaṃ idha vā huraṃ vā, saggesu vā yaṃ ratanaṃ paṇītaṃ, na no samaṃ atthi tathāgatena, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ, yadajjhagā Sakyamunī samāhito, na tena dhammena dhammena samatthi kiñci, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ, samādhimānantarikaññamāhu, samādhinā tena samo na vijjati, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā, cattāri etāni yugāni honti, te dakkhiṇeyyā sugatassa sāvakā, etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena, nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha, laddhā mudhā nibbutiṃ bhuñjamānā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā aviruḷhichandā, nibbanti dhīrā yathāyampadīpo, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo hīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato saṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bojjhaṅgo satisaṅkhāto dhammā Buddhānaṃ vicayo tathā viriyaṃ pīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ nubhāvena vināsamentu. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, na saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ samaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Dukkhappattā ca niddukkhā, bhayappattā ca nibbhayā, sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi su jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. So atthaladdho sukhito viruḷho buddhasāsane arogo sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane arogo sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane arogo sukhito hohi saha sabbehi ñātibhi. Sabbabuddhānubhāvena sabbadhammānubhāvena sabbasaṅghānubhāvena buddharatanaṃ dhammaratanaṃ saṅgharatanaṃ naṃ ratanānaṃ ānubhāvena caturāsītisahassadhammakkhandhānubhāvena piṭakattayānubhāvena jinasāvakānubhāvena sabbe te rogā sabbe te bhayā sabbe te antarāyā sabbe te upaddavā sabbe te dunnimittā sabbe te avamaṅgalā vinassantu. Āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu ca tejasā. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā, parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā, tassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā, parittassānubhāvena hantvā tesaṃ upaddave. ต่อไปนี้ขออาราธนาเจริญพรทุกท่าน เจริญจิตภาวนา น้อมถวายเป็นพระราชกุศล เนื่องในโอกาสวันมหามงคลเฉลิมพระชนมพรรษา พระบาทสมเด็จพระวชิรเกล้าอยู่หัว ปฏิบัติ ณ บัดนี้เป็นเวลาพอสมควร ต่อไปนี้ขอเชิญทุกท่าน สวดทัสมะปรเมนทมหาราชาภิตุติคาถา Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sambuddhassa. Namo tassa bhagavato arahato sambuddhassa. Namo tassa bhagavato sammāsambuddhassa. Mahāvajirālaṅkārano naṃ brahmakhattiyo mahāpuñño mahātejo mahāyaso mahāpañño mahātejo mahāyaso sambuddhamamako agga buddhadhamme samāhitā ñāṇāgadhikarasampannā ไปไหน ไปไหน Sambuddhamamako aggo sāsana aggo jinacakkhupadhampako saviriyo samussāho dīghadassī vicakkhaṇo sayamavāsī namatthayahitāya ca sukhāya ca sabbakicc kāreti mahākāruṇiko varo sabbesaṃ dukkhakatā ca sabbattha sukhadāyako tasmā narissaro seṭṭho sayyāmikānaṃ mahottaro sakkato mānito hoti pūjito varakhattiyo ratanattayānubhāvena ratanattayatejasā mahāvajirālaṅkarano saha sabbehi ñātibhi dīghāyuko hotu mahāphalo mahiddhiko niddukkho ca arogo ca avero hotu nibbhayo antarāyo pasakka ca sattu iti upaddavā mā kadāci sambhusiṃsu maratthaṃ ca bhūpatiṃ pāpo tu sabbasotthī ca sabbañca jayamaṅgalaṃ. Icchitaṃ patthitaṃ sabbaṃ khippameva samijjhatu ciraṃ rajje patiṭṭhātu sadā bhadrāni passatu syāmaratthaṃ virocetu sabbasampattisiddhiyā. Iddhiṃ ve puraṃ viruḷhiṃ cuttariṃ sadā loke patiṭṭhātu sammāsambuddhassa sāsananti. Sabbe buddhā balappattā nañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. ด้วยอานุภาพแห่งพระรัตนตรัย ด้วยอานุภาพแห่งพระรัตนตรัย ขอพระบาทสมเด็จพระเจ้าอยู่หัว ขอพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์ สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง พระบรมราชชนนีพันปีหลวง สมเด็จพระนางเจ้า สมเด็จพระนางเจ้า พระบรมราชินี พระบรมราชินี สมเด็จพระเจ้าลูกเธอ สมเด็จพระเจ้าลูกเธอ เจ้าฟ้ากรมหลวงราชสารินีสิริพัฒน์ เจ้าฟ้ากรมหลวงราชสารินีสิริพัฒน์ มหาวชิรราชธิดา มหาวชิรราชธิดา และพระบรมวงศานุวงศ์ และพระบรมวงศานุวงศ์ จงทรงพระเกษมสำราญ จงทรงพระเกษมสำราญ ทรงมีพระชนมายุยิ่งยืนนาน ทรงมีพระชนมายุยิ่งยืนนาน ทรงปราศจากพระโรคาพาธ ทรงปราศจากพระโรคาพาธ อุปัทวันตรายทั้งปวง อุปัทวันตรายทั้งปวง ตลอดกาลเป็นนิจเทอญ ตลอดกาลเป็นนิจเทอญ ลำดับนี้ขอเรียนเชิญประธานในพิธีกราบพระรัตนตรัย ถวายความเคารพพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว และกราบประธานสงฆ์ ขอเรียนเชิญครับ เชิญทุกท่านโปรดยืนขึ้นครับ หลังจากนั้นท่านจะได้กราบพระเดชพระคุณพระภาวนาธรรมาภิรัตน์ วิปัสสนา เจ้าคณะอำเภอเมืองเชียงใหม่ ประธานสงฆ์ และจะได้ขออนุญาตคณะสงฆ์นะครับ ในนามคณะสงฆ์ของตำบลสุเทพทั้ง 14 พระอาราม บันทึกภาพกับท่านผู้ว่าราชการจังหวัดเชียงใหม่ และท่านนายกเหล่ากาชาดในลำดับแรก เรียนเชิญทุกท่านนั่งลงครับ ส่วนพระคุณท่าน 14 อารามนะครับ ขอนิมนต์ยืนด้านซ้ายขวาเบื้องหน้าโต๊ะหมู่บูชา ข้าราชการสำนักงานพระพุทธศาสนาจังหวัดจะได้เทียบเก้าอี้สองที่นั่งสำหรับท่านหลวงพ่อเจ้าคุณทั้งสองรูปนะครับ กราบนิมนต์ครับ ผู้แทนวัดพระธาตุดอยสุเทพ วัดผาลาด วัดอุโมงค์สวนพุทธธรรมครับ วัดป่าแดงมหาวิหาร นิมนต์ขอรับ ท่านผู้ช่วยเจ้าอาวาสของวัดศรีโสดาด้วยนะขอรับ ในชุดแรกนี้จะขอเป็นคณะสงฆ์ก่อนนะครับ ที่วัดพระสิงห์วรมหาวิหารเริ่มพิธีในเวลา 15 นาฬิกา 30 นาทีโดยประมาณ ตอนนี้เป็นเวลา 14 นาฬิกา 13 นาทีครับ พอมีเวลานะครับ กราบนิมนต์ขอรับ ในการนี้คณะสงฆ์สังฆสามัคคีในตำบลสุเทพ ประกอบไปด้วยเจ้าอาวาสหรือผู้แทนนะครับ ได้มาประกอบพิธีเจริญพระพุทธมนต์ เฉลิมพระเกียรติถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระเจ้าอยู่หัว และได้มีการถ่ายทอดสดผ่านคลื่นสถานีวิทยุทางพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ วัดฝายหิน และถ่ายทอดสดผ่านโฮมเพจเฟซบุ๊กของวัดศรีโสดาพระรามหลวง เรียนเชิญท่านประธานในพิธีพร้อมทั้งท่านนายกเหล่ากาชาดในเฟรมที่สองครับ ขอพนักงานเจ้าหน้าที่ขยับเก้าอี้ประธานออกเลยนะครับ ต้องขอประทานอภัยนะครับ ในส่วนนี้ เพราะด้านหน้าจะได้มีมณฑลพิธีที่กว้างขึ้นครับ นับห้านะครับ ห้า สี่ สาม สอง หนึ่ง เรียนเชิญคณะตุลาการศาลทหารตำรวจ ท่านรองผู้ว่าราชการจังหวัด และลำดับแถวที่สองครับ ท่านปลัดจังหวัดนะครับ ท่านรองนายกเหล่ากาชาด ท่านหัวหน้าสำนักงานจังหวัด ในเฟรมนี้ขอสองแถวก่อนนะครับ ซึ่งทุกท่านก็จะเดินทางไปร่วมประกอบพิธีที่วัดพระสิงห์ ซึ่งเป็นพระธาตุประจำปีนักษัตริย์ปีมะโรง พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระราชสมภพปีมะโรงนะครับ หรือทางคตินิยมจีนเรียกว่าปีมังกร ขอนับห้านะครับ ห้า สี่ สาม สอง หนึ่ง เรียนเชิญแถวที่สาม ที่สี่ ที่ห้า ต่อได้เลยนะครับ สุภาพสตรีพับเพียบก็ได้ครับ เรียนเชิญท่านปลัดอาวุโสอำเภอเมืองเชียงใหม่ เรียนเชิญครับ เรียนเชิญหัวหน้าส่วนเลยครับ ท่านประชาสัมพันธ์ ท่านยุติธรรม ท่านหัวหน้าแถวลำดับนี้เลยนะครับ ต่อเนื่องเลยนะครับ น้ำดื่มประชาสัมพันธ์ไปถึงน้องๆ เยาวชนที่ทำน้ำดื่มนะครับ เตรียมพร้อมนะลูกนะ ชงไว้เลยนะ ไม่ว่าจะเป็นชากาแฟ เราเรียกว่าบริการแขกเต็มที่นะ ที่มาเยี่ยม เรียนเชิญนะครับ ผู้ตรวจเงินแผ่นดินนะครับ ช่างภาพประชาสัมพันธ์นะ โดยท่านประชาสัมพันธ์จังหวัดจัดเฟรมเลยนะครับ ภาพอันสำคัญยิ่งนี้ของเชียงใหม่เรา แล้วก็มีกิจกรรมมากมายครับ เป็นการแสดงออกซึ่งความจงรักภักดี โดยอาศัยสถาบันหลักของชาติไทยเรา ชาติ ศาสนา พระมหากษัตริย์นะครับ เป็นหนึ่งเดียวครับ ไม่ว่าจะเป็นภาวะใดๆ ความสามัคคีของคนในชาติเป็นสำคัญ นับห้านะครับ ห้า สี่ สาม สอง หนึ่ง ครับ เรียนเชิญแต่ละหน่วยงานครับ มีท่านรองอธิการบดีมหาวิทยาลัยเชียงใหม่ ท่านผู้อำนวยการสำนักงานอธิการบดีมหาวิทยาลัยราชภัฏ ในนามสถาบันอุดมศึกษาครับ ขอท่านผู้ว่าราชการจังหวัดกับท่านนายกเหล่ากาชาดอยู่ก่อนนะครับ คณะสงฆ์ด้วยนะครับ ได้รับเมตตา อย่าลืมนะครับ รับน้ำเย็นๆ ด้านล่าง ห้องน้ำห้องสุขาอยู่ด้านหลังครับ บ่าย 3 โมงตรง พร้อมกันที่วัดพระสิงห์ 5 โมงเย็นเป็นต้นไปที่ศูนย์ประชุมครับ โดยดำริของท่านผู้ว่าราชการจังหวัดนะครับ ขอเมตตาสถานที่แห่งนี้ เพราะว่าใกล้ศูนย์ประชุม แรกเริ่มเดิมทีเราจะจัดในเวลา 3 โมงครึ่ง เนื่องด้วยเป็นมหามงคลสำหรับปีมะโรง ที่ในหลวงเสด็จนมัสการพระธาตุเจดีย์ โปรดพระราชทานน้ำหลวง น้ำสงฆ์นะครับ น้ำสงฆ์เรียกว่าน้ำพระราชทานนะครับ สงฆ์พระธาตุเจดีย์หลวงนะครับ พระธาตุหลวงวัดพระสิงห์นะครับ พร้อมผ้าไตร พระสงฆ์ก็จะไปประกอบพิธี เชิญครับ จากพิงคนครต่อเลยนะครับ สมาชิกเหล่ากาชาดครับ วันนี้เรียนเชิญท่านรองนายกเหล่าด้วยนะครับ ภรรยาของท่านรองผู้ว่าราชการจังหวัด และภรรยาของท่านปลัดจังหวัดครับ เชิญเลยนะครับ ขอบพระคุณในชุดหัวหน้าส่วนนี้นะครับ ยังคงท่านผู้ว่ากับท่านนายกเหล่าครับ เชิญเลยนะครับ เชิญเลยครับ หน่วยงานไหนเข้าก่อนเชิญเลย เดี๋ยวผมจะลองกำกับผ่านการประชาสัมพันธ์ เสร็จแล้วทุกท่านนะครับ ถ้าไม่ติดภารกิจเราไปร่วมในพิธีถวายบูชาพระธาตุหลวงวัดพระสิงห์นะครับ ในหลวงโปรดพระราชทานน้ำสงฆ์และผ้าไตรนะครับ นิมนต์พระสงฆ์ 28 รูป มีเจ้าคณะจังหวัดลำพูน เชียงใหม่ แม่ฮ่องสอน เป็นต้นนะครับ เป็นประธานสงฆ์ นับห้านะครับ ขอบพระคุณครับ เชิญกระทรวงแรงงาน หน่วยงานกระทรวงแรงงาน เชิญเข้าไปเลยนะครับ แรงงานวันนี้มาหลายหน่วยงานในแต่ละกรม ลูกๆ สามเณรมีนมกล่องนะลูกนะ รับนมกล่องแล้วฉันที่กุฏินะลูกนะ นิมนต์ลูกสามเณรเลยนะครับ พระอาจารย์พี่เลี้ยงได้บอกเราแล้ว เดินเป็นแถวนะลูกนะ เพราะว่าญาติโยมเยอะ เราไม่ต้องรีบเดินนะ เชิญทางหลวงครับ ขออนุญาตเจ้านายอีกแป๊บหนึ่งครับ ทางหลวงครับ ทางหลวงและราชภัฏนะครับ ของท่านสรรพากรพื้นที่ 1 2 ครับ ท่านอำนาจนะ ครับ ไม่เป็นไรครับ ทั้ง 1 ทั้ง 2 เชิญเลยนะครับ มีสรรพสามิตภาคด้วย สังกัดกระทรวงเดียวกัน เชิญเลยนะครับ เชิญทางหลวงครับ ครับ ขออีกสองชุดสุดท้าย กราบขอบพระคุณนะครับ ทุกท่านรับน้ำเย็นๆ ด้านล่างได้เลยนะครับ ขอให้ทุกท่านค่อยๆ เดินทางนะครับ เพราะว่าเราออกประตูวัดซุ้มประตูเดียว ระบบจราจรนะครับ โดยผู้ประสานงานจากเทศบาลตำบลสุเทพ และทางวัดนะครับ ได้อำนวยความสะดวก เกล้าในนามผู้ประกอบพิธีทุกท่านนะครับ ขอกราบขอบพระคุณพระเดชพระคุณพระธรรมวชิรโกศล เจ้าอาวาสวัดศรีโสดาพระรามหลวง คณะสงฆ์วัดศรีโสดา และท่านผู้มีส่วนเกี่ยวข้องทุกภาคส่วน และขอขอบพระคุณท่านผู้ร่วมพิธีทุกท่านครับ วันนี้เป็นวันมงคลของชาติไทยเรา ซึ่งเราจะได้แสดงออกซึ่งความจงรักภักดี โดยการยึดโยงแห่งสถาบันหลักทั้งสามสถาบัน โดยท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านนายกเหล่ากาชาด และภาคส่วนราชการ ร่วมกับคณะสงฆ์ ขอกราบขอบพระคุณครับ